더 즐거워하고 더 즐거워하고 더 즐거웠어요! 감사합니다! 네, 저희가 첫 단독 콘서트 월드 투어가 보니까 더 욕심을 해서 열심히 준비를 했거든요 Because it's our first solo concert and the world tour we were a little bit greedy and prepared even more 네, 오늘 이렇게 다이브에게 에너지를 많이 받으면서 공연을 할 수 있게 되어서 너무너무 행복했고요